에어컨 꺼두면 전기세 안 나가는 거 아니냐고요? 그 생각 틀렸습니다. 전원만 껐지. 플러그를 꽂아두면 대기 전력이 계속 빠져나가고 있어요. 에어컨은 전기 먹는 아마 대기 전력만으로도 한 달 3에서 5kW 누적되면 요금 무시 못합니다. 그래서 꿀팁! 벽 콘센트에 직접 꽂지 말고 대기 전력 차단 멀티탭 사용. 리모컨 오프 말고 플러그 뽑기 또는 스위치 차단. 특히 여름 전후 사용 안 할 땐 코드 반드시 뽑아주세요. 매달 쓸데없이 새던 전기세 지금 이 습관 하나로 줄일 수 있습니다. 도움 되셨다면 구독과 좋아요 잊지 마세요.